ညောင်ကြောင့်တော့ဤကြောင့်ဖုန်ယူဖုန်အမေရိကဖက်ကီကနဒါအော်စတလီးယားဂျင်ယာဖက်ကီကတေကြောင့်ဖုန်ယူဒေနာယာစီရပလာသာသောမုံလုံးနှံရန်တုထဥပလောကျေဆောင်သောရှာဟုတော့ဤကြောင့်ဖုန်ယူကြောဝါသူစတွန်ကျေတွန်လို့နုံမှုရစတဲ့ချော်လာနေပေါ်ဟာတီးယကူစီရပလာလော့ကြောသောဖာလာဝီဝေယခတ်ချေတောမုံဝါပေါ်မောအပိတူကြညံညုံမုံဘလောဝတိချွမ်တောက်ဆောက်ဝတောတဲချကူဒရှိကူချီတဲကွန်ချီအကြံတဲ့ပရပလောတန်တဲ့တွန်ကာနေတညေယုထူစအေယဟဲဒိုနေဟတိတောချိုဆောင်ဆောင်ဂျီနေနလုံလုံနာဟာချပလောချိုဆောင်တလဟောနာချီတွန်ကာနေတညေယုထူစဤတုံမုံအမေရိကဖက်ကီကနဒါအော်စတလီးယန်ကျင်ယာနေဆိုင်ကဘောင်ကိုကြမုံဘလောပိချိုလန်ဆဲလေအင်းနေသမ်ကောဒနူဂျီအင်ဒူဂျီနူမူချီတောအခေရနေနန်တနေပိချောတောပိချောဒန်ထံကိုရတာလော်လော်အိုင်မုံညလာတောမုံကပေါ်စနအေယောလတဲ့လန်သူတောတောချာဂျင်းနေချေတုံဒေယောနူတွန်ကညေယုထူဆာနေယုချီပေါ်ရာချင်နူတိချမချောချွန်ညေနူတိချမန်တော့ဆောက်ဝါရာအနေမဆန်နေအချီလတ်ချေဒကူဒချီကွင်းယုံချီဆိုင်ဟောနာကူဟိုင်ဒေတုံညတူလော်လော်ဇုံလင်းနူတိချမန်တော့ဆောက်ဝါဒေချမပါချွန်ညေကွာဒန်နေတဲ့လုံရှိအောင်နပမကူရှေတော့လာတရှိကပေါ်တဲ့နီစောင်းနေဟုန်နတော့ကညယူသူတရှိနစာတောင်းနေယူသူမနီနောက်ကွာကိုချုံပါနေနာဟိုင်းနတော့ဟိုင်းတဲ့ကူကျေအိုးချီရကျေတော့ကူစကေချာနူကျေကူလောကျေကူအိုလီဦးနော်အော်တဲ့လုံနာဒီချေလူနဲ့ကျောင်းနှံဖုံးအမေရိကစတဲ့ချေနေရချူမွှေလှခတဲ့ဟော်နှံစုံနေတော့ယောဟန်နတော့ကညယူသူနေချလီမွန်းတော့ကောတော့ဟောကတာစကျေအင်းသူကျေနမူချီတောက်လာခေတော့နေနာတဲ့နမလုံးပေးတော်မုံနောင်ဟုံးကျူဝါခေလုံးကျင်းလာမတော်ထိုက်တဲ့နမလုံးလေနော်နေမလုံးလေးသိတဲ့တော်လေနေချုံလုံးလေးချပေါ်လေအေးရရောအော်နေကြောအော်နော်ဝတ်ကျူကုဒတော်အဲလူရှိဟာဝါပပန့်တိတ်ချန်တဲ့နေဟာချီလာမရှာဖလာဝေအဲတုံကပိကြညတကာတုံရှင်းတုံရှိတွန်တဲ့ကဟလာဝန်တဲ့ကလော်ရီချာကဟာပတ်တော်ရုံးတိုင်ခေတဲ့ကဟလာတော်ထက်တဲ့ကဟလော်ရီချာဟာယုံကြည်ဟိုလိုပဲจะนี่จะเขียนไปจำมั่วอ่ะย่อจะชัดเจนนี่เลยลูเชื่อนี่ลองเดี๋ยวลองลิจ่าลูเชื่อเชื่อเดี๋ยวมาไปลองเดี๋ยวถงเดี๋ยวมาถลุเตชุบุไปตาเดี๋ยวมาจอสวนนาเทียสุพรรณวงศ์เลยมวยวันนี้นะคุณยิ่งการเดี๋ยวมาคุณเนี่ยวันนี้เนาะจะมาที่วงนั่นนะจะตัวตึงมันจะตัวอุตุพุลงเดี๋ยวนะคุณก็หลงจริงเหรอche pusher na che na pun yap ko no one da le che to ma ni mong to nyak ke na pun che che pe pe cha tha che pe wa pe tu i cha tin do le khia lo mo na do le khia lo mo ta ke wa lo lung jing thong de cha cha nyu hong thong cha nang to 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 cha mai tha de cha nang che cha nyu hong wa lu li nong da che ku chi nyu lung jing ga che ti cha nyu ta ta thong cha nai tha si chi我一堵堵堵一下跑的嘛，你去要去要找你老汉啥多的？嗯，找你他哈，我找你我半年，找你他哈，我是真用的，这节目一年他争取多用，今年今年你干一下跑路的常用，这节二路用压根嘞，二路用去多的，这头那节二路用压根，当然这专门我二路用去多，这专门给你逼了，我可到叫你老用给了，压根我都给了了了解。背身着来讲的，对老孟姐，老孟当个做那书，做个那书记姐，老孟有专业，好书记讲文对就背身处理哇，把嘛哩一大几改变嘛专业，好就来多给专业好呢。你做生产农了知道？啊，背当中的我呢，那我容易把你抓给了。哦，你就做把你抓不呀？嗯嗯。哪能够搞的？嗯。就来多给专业好就讲到都。讲梦话，我得多少给侬投了，梦话多给侬的嘛，因做了我呢，那你就搞了了呀。嗯。取几很多给侬了梦了的。嗯。来多给讲大话，然后就来多给讲梦地龙，讲干了的，讲梦话做多少嘛，要讲梦做梦人要梦喷了。嗯，我们做地龙多见得嘛。讲梦。讲梦龙喷，讲梦做梦喷，贴一张梦话弄真真真，来做多大片子，贴给大家看了就北京人合作，我不知道哪能够搞了这些，来贴弄的北京人放大一点就来点，来多讲点问题，大以后到多中国的路，说到大家路那些，北京人放在大家的同的，就是莫给讲路费话，讲路费加高。
狗啊狗了呢，被叫路牌大的那不要。嗯。地龙给找恁找阿透了么了？给。被带到了这旮旯中国州，怕开解，被几零年几年么中间，我呢那人家让被么要找，弄我娘都他家我呢那，那啥卡听了么怕靠？嗯。那不要。嗯。这被带到阿北街都二弄些街，而且哦，但是呢。就对着他，就对着他，这我过年做饭做那空，我年呢应该要地弄经济搞木了，弄经济大着他那哎，我做地做哎有温度，有捏着他，你现在不他妈有，我那那空应该有温度捏着他，要命家那些别对不起这，我跟我做饭天，我年呢专门你问个，我这讲的有捏蛋着着。恐怕他送着 A G U 着他不送了嘛？嗯。做人家的顶着枕头的，就背着背着木着，我他牛奶的就背着一卡做人家的，做做人家就不听话，这就拉连根能拉的都弄开这，这里没有弄开子呢，就背起刀片了，木着啥东怕种的药的，背草我领的，背草药我娘他背着叫不出送，到随便贴上的了，木我给能领着。我们家人这都都不住的，毕竟那几年呢，什么开不出了，道路地的，水不差的。呀，也个别人的，个木头路太窄了，弄了不要，大家了别早一看的了，得多很好。梦嘛梦，当着梦个带狗带嘛，你全部一头包结，但是路些人的咋偷那么哩，等也多了，尿了都。哎，个不啥的，你拉路子，你去担保啊，路子了，我拿了你等的啊，碰见人家的要你等多呢，个不啥的，不要多你等多，给不了要你等两头是路人接了，我个有个梦，大家是得有梦是多梦。好的，哥们，不是那么有好么去报，就有路帮着一个，到这了嘛，有路好么去报，也为怪哥们，别的都做了都多了，也当干了嘛，那叫啥的？多开跑多将弄得很好，那那那这就立台，那什么立台的立灯的问题都是啊。嗯，要不。灯我花费多一点，叫立灯，过了年立灯的那那那么你都知道，我懂得嘛，要来回立灯的，立台的那要啊，你那不差了将的啊，这我们过去包一点都开跑多嘛，到干了来练的要立台，上天立台要都开跑，那么有去包人好得干啦。你什么一多的掉，多能的掉？一多人的，但是嘛，公委叫能人么装东的行的，就公委都对了，多人的那，但是嘛，公委叫对了，来了老别嘛了的，要么不去都不透，就了装到就了抬起不木了啦，就别叫老别乌了的，每天有好多找我行老的带落了的，那就你跑下啦啦，要的老么的去上罗的都装的这些这种过去几年，这是有叫老百户了，已经西路嘛带别人进了，这些老人到老人家这些，阿伯牛他不他明明是送的是哪，进了这西就还伢了啦。别去了，叫问这些别去报。呀，别要找了，干别去报组长来点人了，问如如这多的，这早就中了呢。呀，估计头那么估计让大家不去去啊，那好的，见了就中了这。啊，古弄了家了，木装到了周杰了海林头了那古的，了你个店里灯呢？古的你包街了要叫太阳头，你灯要都山头是哦。好叫多的嘛，有木包起都他，因为包的要不等的，因为西海内装到了就好的，太多了啦。好的嘛，头我那脸那么。都里灯里带的嘛，你只要一度来他好了，只要一度他好哟。我十多年的，我找着他了。要那里带的嘛，你只要一度啊，要你休息的嘛呢，我怕人家里东边的里带的叫那病情叫梦，其他的那不要。嗯。病情梦见东边了，那我怕人家东边了，要到那苏。哦，压到了晴天了呢。给了找找那手啥？我跟到要名家，找那手啥的，老母给了找找的，老母哭上来搞梦做给的。哎呀，梦，人家要堕落梦去了，老母哭上来搞梦做给的。要嘛，你懂得去攀压了海天了，结果啊，养到嘛过去报啊，结果。养到经过爬开了，弄进屋了，搞这个叫呢哈。我报嘛，我去报攀压，这样子啊，老早人家结好点礼金。蹲着那台，就不能贴的那些，做头多那些，
ต่อการนอเตียลีเตซังก่อจะท่าตัวท่านอนเจริญสมือเหลียลีเตตัวนั่นถึงมาเขาจะไปอยู่ชิปโป้อ๋อย่าแต่จิตเจริญกูตุนกุสามันชี้ย้อนนะกุสาเตียรัวลุจีรันเชชับอยู่จะยมพงกดเตอร์ละนะเจริญมือลุตุกำเมืองแต่เจริญรออยู่กับอยู่ต่อชิดตัวอยู่นะไอ้ยาลีถูกอุ้มละมั่งปะละมั่งคงทับปัจจัยตัวคงเป้ไปจอมมุ่งปัจจัยที่ไปจอมมุ่งว่าปอดชิดตัวไปน่ะเจี๊ยปัจจัยชื่อเจี๊ยรอที่ตัวน่ะเลยที่ยังไม่รู้ว่ารู้สร้างรู้เป็นปัจจัยดัดก็ชั่วโมงเลยจอมมุ่งปัจจัยต้องชิบเอาน่ะอย่าจะปัจจัยตัวไอ้มุ่งจะคงปัจจัยไปชิดตัวเนี่ยมาอีหยาลีรู้เตะลงพิษรู้เตะแล้วมาอยู่จอกี้เจี๊ยรู้จอดตอนรุ่นเจี๊ยเนี่ยรุ่นเจี๊ยเราต้องการตัวชิดตัวอยู่เจอยู่ชิดตัวเลยอยู่ตัวอยู่นะเจเออโอลินเดจิตชอบตัวตุ้งนุ่งเจอยู่สู้ตุ้งนุ่งแล้วนะยอมมาอยู่เราต้องการมาอยู่ชิดตัวอยู่มันบังโกลิทว่าไล่มึงเขียนเปรียวหรอเท่ามึงได้ชัวร์ว่าจองได้ละมาอยู่ต้องการชิดตัวอยู่ตัวเกย์อยู่ตัวอยู่ตัวตาสิเจอยู่ได้ชัวร์ตัวแต่สิ่งที่ลุงเป็นได้ชัวร์ตัวแต่สิ่งชัวร์ต้องการเดียวจะมึงชิดตัวมึงนะไม่เจอเจอจอมมุลุเจมุจงลีน้อไอ้จอมมุลุเจยิ่งสาดยอนลีตั้งลีเตลตัวกูสาดเลยจิตตัวแต่จิตเลยตัวปกคงมั่วแต่เจอเลยตัวย้อนเดือดเลยเออเลยตัวย้อนห้างจอมมุงเออจอมมุงเจห้างจิตจอมมุงมุงไปจงลีก็หายเจนเชยแล้วจิตเลยจิตตัวเนี่ยเจนเชยตัวเลยเราย้อนเลยกูอยากจะย้อนเลยอยากตัวพีพอเลยไปย้อนลูกฮับตัวเราเราไม่เหลียดตัวเราเยอะก็ได้กำเมืองใช่ไหมเยอะตุกกำเมืองเยอะตุกกำเมืองแต่นั่นจีไปจอมห้องบ้านนอกจีไปมันนั่งจีติเยอะเยอะตัวเกี้ยนั่นจีกูน้องไปจอมนั่งรอแต่เลยเลยชิปปอนั่นต้องชิจอท่าไทยเกนี่มายุ่งว่าไปตุนท่าส่งเจอได้จีไปจอมเราเป็นเราอีจงได้จีไปอู่หางเจอเที่ยนนะจีจงได้ปุตตาก็ให้ที่ลุงเจ้งจีญี่ปุ่นอเมริกาได้จีอเมริกาเลยเต้นตังซื้อปะรู้เชื่อเด้อว่าไปเจอลุงเจ้งเนี่ยจียอดเกี้ยนเล่นเล่นอเมริกันล้วนด่าอากาศนิทานนะเออย่อแล้วจอมปองด่าสุดยิ่งเออเป็ดเป็ดเจจอท่าเจลองมือกวายก่อนเดี๋ยวลองมือเตรียมไปอยู่ย้ายเด้อเจก่อนจอดสิ้นวินจิตเตี้ยจอดยอดรูปีก็ติดเออว่ามาสักการ์เก่งหลวงมองลองมือโตว่าผักขอมึงจ้ามึงองว่าชาต่อมึงจะปุ๊บละเจริญเชลีต่อรู้จักเซเว่นเจเต้ลองมือชาเดียเชลองมือตัวตาตัววันนี้นั่งตรงผาลาเว่นเนี่ยมันตอนเขาเชื่อท่าตัวแล้วเหลือตัวอยู่เนี่ยซึ่งไอ้วันกูไอ้ก็ต่อการนั่นเจเป้มูเป้มูจะเป็นจ่าถูกวันนี้นั่งจู่โจยจู่โจจู่เป้มูวันที่เจเป้เป้มามูปอดจะสู้อ่ะแล้วไอ้ตัวมันนั่งโตดัดตาซ้อนจะอยู่แบบซื้อสาตรงจะโอ้จะสู้เลยจ้าจอมตัวจะจุ้งสูวันนี้นั่งจุ้งผาลาเว่นนั่งรู้นั่งสิเนี่ยย่อแต่ฉันเนี่ยเรารู้จุ้งผาลาเว่นมาเปียนเทียชตัวละถาได้เลยแต่ฉันเปียนตัวละถาเดียจอมละชีเดียจอมที่เต้าที่ประสาเดียจอมบินลงมาจอมนี่นะหยุดโจหยุดมาหยุดปวดฉันละตาเดียยิ่งสุดชัวเออย้อนเดิมมามูวันนี้เนี่ยน้องวันนี้มีการย้อนมุนเทียมีการจอมตุ้งจอมมุนเทียนี่เด้อยิ่งเทียโตเลยเทียโตเจเนียละถาเด้อย่าตุ้งแต่เดียเชื่อยิ่งมั่วพอเดิมไปอยู่เชียดีชีวะหุ่นสุดสากที่โตข้าเดียวจะก่อการเนาะวันลุเชียวเล่นท้องจะเก๋เดินท้องจะมองห้องไอ้มุดโตชาเป็นนะไอ้จอมเนี่ยตัวโตเลยนะตัวโตมีเวียนจานะลุเชียวเดียวช่วยจุยช่วยจุช่วยทักจานเดียวนะจะจะสมมุติเลยมึงโตอุลุเนี่ยเดียวที่จะอ้อนะเนี่ยนี่เติมไปอยู่ยังต้องตัวจอจอเรารวยเนี่ยละที่จอจีแล้วตัวเคยตรงเนี้ยไปละแล้วเจียนเดิมหมดก็ก็ถึงมึงเชื่อจะสู้เนี่ยมาจะสู้อะไรเนี่ยจะด่าหลอกซึ่งมารู้หลอกรู้เมียจะสู้เนื้อที่จะสนใจสู้เนี่ยมึงมึงเป็นมึงจะเนี่ยสู้เนี่ยจ่อหลอกมึงเนี่ยจ่อปะเนี่ยมึงไม่ยิ่งหลอกจ่อยิ่งรู้อารมณ์เนี่ยจะด่าหลอกมึงเนี่ยไปย่อเดี๋ยวกูจะพูดเด็ดจังมึงไม่จะสู้ที่มึงเนี่ยจะเสียเนี่ยด้วยนะเออจะจ่อเนี่ยจ่อหลอกชุดด่าด่าจ่อเนี่ยจ่อสู้มาชุดตรงที่เตี้ยรู้กูให้วันก็ให้อะอยู่จับเตี้ยจับตัวเริ่มกูยิ่งจับตัวเตี้ยเลยฮะนี่นุ่งหน้าเจี๊ยย่าตัดที่อยู่เดียจะจอดสูนอหล่อตีลอยหลังโตตามโบนอลินดาอ๋อย่าจอดยศติมระเตี้ยจอดยศตู้รัวลิปล้อจอดชงนอนละย่าในป่อนนี่ตัวเถียงกูเจี๊ยตุนเดียเนี่ยโป้รู้ฮะนี่เดียตู้อยู่เนี่ยสูดทูซ่านี่ชิบ้าจอดยศโป้เจี๊ยตุนในตาชินอ่ะยศต้องกู้อ่ะจะมึงฟุ้งปังอ่ะย่อเปียวนี่นะรุ่นนี้จะพาละเบ้เพียวรัวเลยจอดเดียปักตีเนี่ยจะมึงนั่งเชี่ยส่งเมียเนี่ยไปต้องจ้าเจี๊ยเลยจอดลงนอนเลยโป้ตาหูรีมา
ยก็เลยจะจัดเต็มเลยชิคก้าอาจารย์ยืนรู้ว่าเธอก็คนจัดเต็มไม่นี่ละกันนะจอมงวลมุตุชาจงใจผู้ใหญ่ดีอีจอมผู้ใหญ่ชวนเราเนอะจะได้หนึ่งเดือบพันละวิทย์นะมงตัวมงเหมือนมงเราเนอะไอ้เนี่ยน้องจะรู้กุ้ยสื่อสารคือตรงนี้อ่ะปอจะยืมมงรอต้องการในยืมยูทูบเนี่ยมันจะเกี่ยวทงกินเยอะซะนะมัวไปถูกต้องการยืมยูทูบอ่ะชิ้นชิ้นตัวนะเจอแต่โดนเสีย